ލިންކު. ކުޅިގަނޑު މިހާރު. ކޮޕީ ޕޭސްޓް ކުރޭ ޕަބްލިކް މާކެޓް. ޕޭސްޓް. ޕޭސްޓް ނުވޭ ހަމަ. އޯކޭ، އޯކޭ. މި ދެން މިހާރު ޗެނަލް އިން އަޅުގަނޑު އަނެއް ނަގާ ލިންކު ކުޅިގެން. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه ومن والاه. ތޮޅަދޫ ކައުންސިލްގެ ފަސްވަނަ ދައުރުގެ ދެވަނަ އާންމު ބައްދަލުވުން މި ބޭއްވެނީ ފިޒިކަލްކޮށް. މި ބައްދަލުވުމުގަ މި ބައިވެރިވަނީ އަޅުގަނޑު މުޙައްމަދު އަފްރާހް، ތޮޅަދޫ ކައުންސިލް ރައީސް، އަދި ޝިހާބް އަލީ، ތޮޅަދޫ ކައުންސިލް ނާއިބް ރައީސް، ޔާސިރު މުޙައްމަދު، ކައުންސިލް މެމްބަރ، ޝިފްނާ ރަޝާދު، ކައުންސިލް މެމްބަރ، އަދި ސާއިދާ އަބްދުއްރަޙްމާން، ކައުންސިލް މެމްބަރ. މި ބައްދަލުވުމުގެ ސެކްރެޓޭރިއެޓް ބަލަހައްޓަވާނީ ތޮޅަދޫ ކައުންސިލްގެ ސެކްރެޓަރީ ޖެނެރަލް އާއިޝަތު ރަޝީދާ. ފުރަތަމަ މި ބައްދަލުވުމުގެ އެޖެންޑާ އަޅުގަނޑު މި އިއްވާލަދޭނަން. ބައްދަލުވުމުގެ ނަންބަރު AJ-05A/02. ބައްދަލުވުން މި ބޭއްވޭ ތާރީހަކީ 19 މޭ 2026 ވަނަ ދުވަހުގެ 13:30. ބައްދަލުވުން މި ބޭއްވެނީ ތޮޅަދޫ ކައުންސިލް އިދާރާގެ ޖަލްސާކުރާ ހޯލުގަ. މި ބައްދަލުވުން ބޭއްވެނީ އޮންލައިންކޮށް. އެޖެންޑާ އެކެއް، އެޖެންޑާ ނަންބަރު AJ-05A/02 ފާސްކުރުން. އެޖެންޑާ ނަންބަރު ދޭއް، 2026 ވަނަ އަހަރުގެ ވޯކް ޕްލޭން ރިވިއުކޮށް ފާސްކުރުން. އެޖެންޑާ ނަންބަރު ތިނެއް، 2026 ވަނަ އަހަރުގެ ބަޖެޓް ރިވިއުކޮށް ފާސްކުރުން. އެހެންވީމަ އަޅުގަނޑު މިހާ ހިސާބުން ކައުންސިލްގެ ފްލޯއަށް ހުޅުވާލާނަން. މި އެޖެންޑާ ފާސްކުރަން ފެންނަ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ޝުކުރިއްޔާ، އިއްތިފާގުން ފާސްކުރެވިއްޖެ. އެޖެންޑާ ނަންބަރު ދޭއް، 2026 ވަނަ އަހަރުގެ ވޯކް ޕްލޭން ރިވިއުކޮށް ފާސްކުރުން. އަޅުގަނޑު މި ވޯކް ޕްލޭން މި ނަންބަރު ތިނަކަށް ފަހުގަ އެޖެންޑާގެ ތިންވަނަ ނަންބަރު 2026 ވަނަ އަހަރުގެ ބަޖެޓް ރިވިއުކޮށް ފާސްކުރުން މިބަޔަށް އަޅުގަނޑު ޖެހިލާނަން. އަޅުގަނޑު ގަބޫލުކުރެވޭ ގޮތުގަ 2026 ވަނަ އަހަރުގެ މި ހިނގާ މޭ މަހުގެ 17 ވަނަ ދުވަހުން ފެށިގެން މި އަހަރުގެ ނިޔަލަށް އަޅުގަނޑުމެން ވާނީ މިހާރު ބަޖެޓް ބާކީގަ މިހުރި ހަތަރު ފަންޑުގެ އަދަދު އަޅުގަނޑުމެން ވާނީ ރިވިއު ކުރެވި، އެ ވަކިވަކި މަސައްކަތްތަކަށް އަޅުގަނޑުމެން ތާވަލު ކުރެވި. މީގެ ކުރީގަ ހުރި ގިނަ ހަރަކާތްތަކެއް އަޅުގަނޑުމެން ވާނީ މިހާރު ހާސިލް ކުރެވޭނެ މިންވަރަށް ތިރިކޮށް، ކޮންމެހެން ރައްޔިތުންނަށް މި އަހަރަށް ބޭނުންވާކަމަށް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ ކަންތައްތަކަށް އަޅުގަނޑުމެން ވާނީ އެ ބަޖެޓް އެލޮކޭޓް ކުރެވިފަ. އަޅުގަނޑު ހިތުން އަނެއް ހުރިހާ ކައުންސިލް މެމްބަރުން ވެސް މި ރިވިއު ޕްރޮސެސްގަ ބައިވެރިވެލެއްވި. ކޮން ކަންތައްތަކަކަށް ކިހިނެއްކަން މި އެލޮކޭޓް ކުރެވިފަ ވަނީ ވެސް ހުރިހާ ކައުންސިލް މެމްބަރުންނަށް ވެސް ހަމަ އެނގިލައްވާނެ. މިސާލެއް ގޮތުން އަޅުގަނޑު ދަންނަވާލާނަން މީގަ އީދު ފާހަގަކުރުމާ އަދި އޭގެ އިތުރުން އެކި އެކި ކުޅިވަރު މުބާރާތްތަކާ، ތައުލީމީ ކަންތައްތަކަކާ، އަދި ޖަމިއްޔާތަކަށާ، ޕްރީ ސްކޫލްތަކަށް މި ވަކި ވަކި ކަންތައްތަކަށް އަޅުގަނޑުމެން ވާނީ ބަޖެޓަށް އެލޮކޭޓް ކުރެވި. އެހެންވީމަ އެޖެންޑާ ނަންބަރު ތިނެއްގަ ވާގޮތުގެ މަތިން އަޅުގަނޑު މިހާ ހިސާބުން ކައުންސިލްގެ ފްލޯއަށް ހުޅުވާލާނަން ބަހުސްގެ މަރުހަލާ. ބަހުސްގެ މަރުހަލާ ކުރިއަށް ދާނެ ގޮތަކީ ކޮންމެ މެމްބަރަކަށް ފުރުސަތަކަށް އެދިލެއްވީމަ، އެދިލައްވާ ތަރުތީބުން އަޅުގަނޑު ފުރުސަތު ދެމުން ގެންދާނެ. މިހާ ހިސާބުން ބަހުސްގެ މަރުހަލާ ހުޅުވާލާނަން. ދެން ބަހުސްގެ މަރުހަލާގަ އަޅުގަނޑުމެންނަށް މި ދެން ވާންޖެހޭނެ ގޮތަކީ، މި އެޖެންޑާގަ، މި އެޖެންޑާ ކުރެވިފައިވާ ކަންތައް ފާސްކުރަން ހުށަހެޅުމެއް ހުށަހަޅަން ޖެހޭނެ. ހުށަހެޅުން ހުށަހަޅާފަ، އެ ހުށަހެޅުމަށް ތާއީދު ވަކި ބޭފުޅަކު ކުރައްވަން ޖެހޭނެ. އޭގެ ފަހުގަ ރިޔާސަތުން ބަހުސްގެ މަރުހަލާ ހުއްޓާލުމަށް ފަހުގަ މި ވޯޓަކާ ހަމަޔަށް ދާނެ. ކޮންމެ އެޖެންޑާ ވަކިވަކި ވޯޓު މަރުހަލާއަކަށް ކުރިއަށް ދާނެ. މި އަޅުގަނޑު ވަރަށް ބޮޑަށް ގަބޫލުކުރޭ ތިބޭފުޅުންނަށް މި ބަހުސް ކުރެވޭ ވަރަށް މި ބަޖެޓް ހަމަ ރިވިއުގަ ތިބޭފުޅުންނަށް ހަމަ ބައިވެރިވެލެއްވުނު ކަމަށް. މިހާ ހަމަ ފުރުސަތު. ނާއިބް ރައީސް. ދެން މި ބަޖެޓުގަ އަޅުގަނޑު އެންމެ ފުރަތަމަ ކުރަން މީނީ އީދުގެ ހަރަކާތްތަކެއް ހިންގަން ކަންތައްތަކެއް. ދެން އަޅުގަނޑު ހަމަ ވަރަށް އެދެން އެ ކަންތައްތަކުގެ މި ހައްލުކުރުމުގެ ރިޕޯޓް ހަމަ މި އެބޭފުޅުން ދަންނަވާ މިކަން ކައުންސިލަށް ފޮނުވަދޭނެ ގޮތުގެ ތެރޭގަ. ދެން ހަމަ އެއާއެކު އަޅުގަނޑު މިކަން ހުށަހަޅަން މިކަން ތާއީދު ކުރާ ފާސްކުރުން. ޝުކުރިއްޔާ. ދެން އެދިލެއްވި ކަންތައް އޮތީ މާލީ ގަވާއިދާ އެއްގޮތްވާ މަތިން ހަރަދު ކުރި ގޮތުގެ ރިޕޯޓު އެ ފަރާތްތަކުން ކައުންސިލް އިދާރާ ހުށަހެޅުން. އަޅުގަނޑުމެން އިއްޔެގެ ވަގުތެއްގަ ވާނެ މި އެ ފަރާތްތަކަށް ސިޓީއެއް ފޮނުވިފަ، ސިޓީގަ ބަޔާންކުރެވިފަ ވާނެ ހަރަދުތައް ހިނގި ގޮތުގެ ތަފްސީލީ ރިޕޯޓު މި ފޮޓޯއާ އެއްކޮށް އަޅުގަނޑު ބޭނުންވާނެ މާލީ ގަވާއިދު ބުނާ ގޮތަށް އެ ރިޕޯޓު މި ހުށަހަޅާ ދިނުމަށް. ދެން އެ ޑޭޓު ހަމަ ޖަހާފަ އަޅުގަނޑުމެން ވާނެ މިހާރު ފޮނުވާފަ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި އަޅުގަނޑުމެން މި ދެން ކިހިނެއްތޯ ރިޕޯޓް ހުށަނާޅާފިޔަ ކަން ވަނީ. ހަމަ ޔައުމިއްޔާއަށްޓަކާ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން މި އެ ރިޕޯޓް ހުށަނާޅާފިޔަ މާލީ ގަވާއިދު ހަމަ އެބަ ބުނޭ ދެވަނަ ފަހަރަކަށް އެހީއަކަށް އެދިފިއްޔާ އެބަޔަކު ޑިސްކޮލިފައި ވާނެ. އެ ގޮތުން އަޅުގަނޑުމެން މި ކަންކަން ކުރިއަށް ގެންދާނެ އުސޫލުގެ ދަށުން. އެހެންވީމަ މިހާރު މި ވަނީ މި ހުށަހެޅުމެއް ހުށަހެޅިފަ. ދެން އެއަށް ތާއީދު ކުރަން ބޭނުންވާ ފަރާތްތަކުން އަދި ބަހުސް މަރުހަލާ ސެކްރެޓަރީ ބޭނުން ކުރުން. އާދެ، ޝުކުރިއްޔާ. އަޅުގަނޑު މިހާރު މި ކުރިއަށް ގެންދިޔަ އެޖެންޑާ ނަމްބަރު 3ގަ މިވާ ބަޖެޓް ރިވިއު ކުރުމުގެ މި އެޖެންޑާ ނަމްބަރު. ދެން އެ އެޖެންޑާ ނަމްބަރު 3ގެ މި ބަޖެޓް ރިވިއު ފާސްކުރުމަށް ހުށަހަޅުއްވާފަ މިވަނީ ނާއިބް ރައީސް ޝިހާބް އަލީ އަދި ތާއީދު ކުރައްވާފަ މިވަނީ ކައުންސިލް މެމްބަރ ޝިފްނާ ރަޝާދު. އިނގޭތޯ؟ އެޖެންޑާ ނަމްބަރު 3، 2026 ވަނަ އަހަރުގެ ބަޖެޓް ރިވިއުކޮށް ފާސްކުރުން، އެ ހުށަހެޅި ތާއީދު ލިބިފައިވާ ހުށަހެޅުން ފާސްކުރަން ފެނިލައްވާ މެމްބަރުން ވޯޓް ދެއްވުން އެދެން. އެޖެންޑާ ނަމްބަރު 2އަށް ދެން އަޅުގަނޑު މި ޖެހިލަނީ، ސެކްރެޓޭރިއަޓަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން މި ވޯކް ޕްލޭން މި ބޭފުޅުން. ދެން މި ވޯކް ޕްލޭންއަކީ ދެން ތިބޭފުޅުންނަށް ދަންނަވާލަން ދެންމެ މި ފާސް ކުރެވުނީ މި ރިވިއު ކުރެވިފައިވާ ބަޖެޓް، މި ރިވިއު ކުރެވިފައިވާ ބަޖެޓާ އެއްގޮތްވާ ގޮތުގެ މަތިން އެ ބަޖެޓަށް ހިންގާނީ ކޮން ހަރަކާތްތަކެއްކަން. މިސާލެއް ގޮތުން މިހާރު ސްކްރީނުން ތި ފެނިވަޑައިގަންނަވާ ގޮތަށް މި ލަނޑުދަނޑިތަކެއް އެބަހުރި ދެން ތަންފީޒު ކުރުމަށް ހިނގާނެ ހަރަކާތްތަކެއް މީގަ ލިޔެފަ އެބަހުރި. ދެން އެ ކަމުގަ ޒިންމާ ވާނީ ކޮން ފަރާތެއްކަން މީގަ މި ލިޔެފަ ވާނެ. އަދި އެކަމަށް އެލޮކޭޓް ކުރެވިފައިވާ ބަޖެޓެއް މީގެ ތެރޭގަ މި ހިމެނިފައި އެބަވޭ. އަދި އެ ބަޖެޓު އެލޮކޭޓް މި ކުރަނީ ކޮން ފަންޑަކުން ކަން ވެސް މީގަ ތަފްސީލް ގޮތަކަށް ބަޔާން ކުރެވިފައި ވާނެ. މިސާލެއް ގޮތުން މި މިސްކިތްތައް ބަލަހައްޓަން އަޅުގަނޑުމެންނަށް މިސްކިތްތައް އާބާތުރަ ފިލުވަން މި 4.1ގަ މިވާ މިސްކިތްތައް އާބާތުރަ ފިލުވަން ޒިންމާވާ ފަރާތަކީ ތުޅާދޫ ކައުންސިލްއެއް. އެކަމަށް އެލޮކޭޓް ކުރެވިފައިވާ ބަޖެޓަކީ 107,533 ރުފިޔާއެއް. ދެން އެކަމަށް ހަރަދު ކުރާނީ މި ތިމަންނަ ފަރާތުން ދޭ މި ފަންޑުންނޭ މިކަމަށް ހަރަދު ކުރަނީ. މިގޮތަށް މިހުރީ މި އެ ހަރަކާތްތައް ބަހާލައިގެން. ދެންމެ އަޅުގަނޑުމެންނަށް މި ފާސް ކުރެވުނު ރިވިއު ކުރި ބަޖެޓުގަ ހުރި ކަންތައް، ހުރި އެމައުންޓްތައް ހަރަކާތްތަކަށް ބަހާލައިފަ މިވަނީ ކޮން ކަންތައްތަކެއް ކޮން އިރަކު ކޮން ފަރާތަކުންތޯ ކުރާނެ، ކުރިއަށް ގެންދާނެ. އެހެން މި ވޯކް ޕްލޭން މި ތަންފީޒު ކުރުމަކީ އަޅުގަނޑުމެން މި ކައުންސިލްގެ އަމާޒު ކަމަކަށް ވާން ޖެހޭނެ. ވޯކް ޕްލޭން ތަންފީޒު ކޮށްގެން ނޫނީ ރައްޔިތުންނަށް ފޯރުކޮށްދޭން ޖެހޭ ހިދުމަތްތައް އެކަށީގެންވާ ގޮތުގަ ފޯރުކޮށްދިނުމަކީ ވަރަށް އުނދަގޫ ކަމެއް ގޮތުގަ މި ވާނީ. މި ގިނަ ފަހަރު ކައުންސިލްތަކަށް ދިމާވާ އެންމެ ބޮޑު ގޮންޖެހުމަކީ މި ވޯކް ޕްލޭން މިއޮތްގޮތަށް ބާވާ މި ނުވީމަ ދެން ބަޖެޓް ވަނީ ބޮޑުތަނުން ބާކީ. އެ ބަޖެޓް ބާކީ ވުމަކީ ރައްޔިތުންނަށް ފޯރުކޮށްދޭން ޖެހޭ ހިދުމަތްތައް ރަނގަޅަށް ފޯރުކޮށް ނުދެވުން. މި ބަޖެޓެއް މި ކަނޑައަޅަނީ ވަކި ކަންތައްތަކަށް ވަކި ހަރަކާތްތަކަށް މި ހަރަދު ކުރާނެ އަދަދުތަކެއް ކަނޑައެޅިގެން. ބަޖެޓް ބާކީ މި ވަނީ މި ހަރަކާތްތައް ނުހިންގިގެން. ވަރަށް ލިމިޓެޑް ހަރަކާތްތަކެއް މިހާރު މިވަނީ މި އަޅުގަނޑު މި ކައުންސިލުން ކަނޑައަޅާފަ. އަދި މި އެ ކަންތައްތައް ތަންފީޒު ކުރުމުގަ، ތަންފީޒު މަރުހަލާ އަދި ކުރިއަށް ކައުންސިލުން ނިންމަންޖެހޭ ނިންމުންތައް އެންމެ އެކަށީގެންވާ ގޮތުގަ ހަރުދަނާ ނިންމުންތަކެއް ނިންމާފަ ސެކްރެޓަރީ ޖެނެރަލް އަރިހަށް މި އެ ނިންމުންތައް ރައްދުކޮށްދިނުމަކީ އަޅުގަނޑުމެން މިކަމުގަ ކުރަން ޖެހޭ ބޮޑު ކަންތައް. އިނގޭތޯ؟ މިހާރު އަޅުގަނޑު ހަމަ ބަހުސްގެ މަރުހަލާއަށް ހުޅުވާލާނަން އެޖެންޑާ ނަމްބަރު 2، 2026 ވަނަ އަހަރުގެ ވޯކް ޕްލޭން ރިވިއުކޮށް ފާސްކުރުމާ ގޮތެއް ނިންމުމަށް އަޅުގަނޑު މިހާ ހިސާބުން ކައުންސިލްގެ މި ބަހުސަށް ހުޅުވާލާނަން. ކައުންސިލް މެމްބަރ ޔާސިރު. ފާސްކުރަން. ޝުކުރިއްޔާ. ހުށަހެޅުމެއް ގޮތުގަ އަޅުގަނޑު މި މެޝާ ކުރާނީ އިނގޭތޯ. ޔާސިރު ހުށަހެޅުއްވި، ކައުންސިލް މެމްބަރ ޔާސިރު ހުށަހެޅުއްވި 2026 ވަނަ އަހަރުގެ ވޯކް ޕްލޭން މިހާ ރިވިއުކޮށް ފާސްކުރަން ހުށަހަޅާ އިނގޭތޯ. އިތުރު ނާއިބް ރައީސް، ޝުކުރިއްޔާ. ސެކްރެޓަރީ މިހާރު މިވަނީ ހުށަހެޅުން ހުށަހެޅި ތާއީދު ދީފަ. ހުށަހެޅުމަކީ 2026 ވަނަ އަހަރުގެ ވޯކް ޕްލޭން ރިވިއުކޮށް ފާސްކުރަން ފެންނަ ކަމަށް ހުށަހެޅުއްވީ ކައުންސިލް މެމްބަރ ޔާސިރު މުހައްމަދު އަދި ތާއީދު ކުރެއްވީ ނާއިބް ރައީސް ޝިހާބް އަލީ. އިތުރު ބޭފުޅަކު ފުރުސަތަކަށް އެދިލައްވާ ކަމަށް ފުރުސަތު ހަމަ ދީފަ އަޅުގަނޑު ކުރިއަށް ދާނެ. ފުރުސަތަކަށް ނޭދޭ ކަމަށް ވަންޏާ އަޅުގަނޑު މިހާ ހިސާބުން ވޯޓުގެ މަރުހަލާއަށް ގޮސްލާނަން. އެޖެންޑާ ނަމްބަރު 2، 2026 ވަނަ އަހަރުގެ ވޯކް ޕްލޭން ރިވިއުކޮށް ފާސްކުރަން ކައުންސިލް މެމްބަރ ޔާސިރު މުހައްމަދު ހުށަހެޅުއްވާ، ނާއިބް ރައީސް ޝިހާބް އަލީ ތާއީދު ކުރެއްވި ހުށަހެޅުން ފާސްކުރަން ފެނިލައްވާ މެމްބަރުން ވޯޓް ދެއްވުން އެދެން. ޝުކުރިއްޔާ. އިއްތިފާގުން ފާސް ކުރެވިއްޖެ ކަމުގަ އިއުލާން ކުރަން. މިހާ ހިސާބުން މިއަދުގެ މި ޖަލްސާއަށް އެޖެންޑާ ކުރެވިފައިވާ ކަންތައްތައް ހަމަ މި ތަރުތީބުން ފާސްކޮށް މި ނިމުނީ. ވަރަށް ބޮޑަށް ހަމަ މި އެދެން ބޭނުން އަޅުގަނޑުމެންނަށް މިއަދު މި ފާސް ކުރެވުނީ މި އަޅުގަނޑުމެން މި ދައުރުގަ މި އަހަރުގެ އެންމެ ފުރަތަމަ ހިންގާނެ ހަރަކާތްތަކާ އަދި މި ހަރަކާތްތައް ހިންގުމަށްޓަކާ އެލޮކޭޓް ކުރާ ބަޖެޓް އަޅުގަނޑުމެން. ދެން ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ދެއްކި ވާހަކައެއް މި އަޅުގަނޑުމެން މިކަން ކުރާނެ ރައްޔިތުންނާ ގުޅިގެން ރައްޔިތުންނާ އެކުގައި. ދެން މި ބަޖެޓުގަ އަދި ވޯކް ޕްލޭން ހަރަކާތުގަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްފަ އޮންނާނެ ޕްލޭން ހެދުމުގެ މަސައްކަތާ، އެކި އެކި ޓްރޭނިން ޕްރޮގްރާމްތަކާ، މުވައްޒަފުންނަށް ދޭ ފަންނީ ޓްރޭނިން ޕްރޮގްރާމްތަކާ މި ހުރިހާ ކަމެއް މީގެ ތެރޭގަ ހިމެނިފަ އެބަހުރި. އެ ހަރަކާތެއް އޮންނަ ދުވަސްވަރަކަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން ކައުންސިލް މެމްބަރުންގެ ފަރާތުން ވެސް މި ކަމަށް ތައްޔާރުވެ މި ކަމަށް އެކަށީގެންވާ ވަގުތު ދެއްވާ މި ވޯކް ޕްލޭނުން މި ނިންމުނު ކަންތައްތައް ތަންފީޒު ކުރުމަށް އެ ބޭފުޅުންނަށް ހަމަ ދެވޭނެ ހުރިހާ އެއްބާރުލުމެއް ދީ މި އަޅުގަނޑު މި ވިސްނުން މިހުރީ މި އީދަށް ފަހުގަ، އެ އީދުގެ ހަރަކާތްތައް މީގަ ލިޔެފަ އެބަހުރި އީދަށް ހަރަދު ކުރާނެ ކިހާ ވަރެއްކަން. އީދަށް ފަހުގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް މި ބޭނުންވޭ ވީހާވެސް އަވަހަކަށް މި ރަށުގެ ރައްޔިތުންނާ ގުޅިގެން މި ރަށުގެ ތަރައްގީގެ ޕްލޭން އެކުލަވާ. އެކަމަކު މިހާރު ވާހަކަ ދައްކަން ޖެހޭ ފަރާތްތަކާ އަޅުގަނޑުމެން މިހާރު ވާހަކަ ދައްކަމުން މި ޕްލޭން ހެދުމުގަ ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީއާ އަދި އެކި އެކި ފަންނީ ޕްލޭނަރުންނާ، އޭގެ އިތުރުން މި ވުޒާރާތަކާ މި އެކި އެކި އިދާރާތަކުގެ އެހީތެރިކަން އަޅުގަނޑުމެން މި ހޯދުމުގެ މަސައްކަތް މިހާރު ކުރަމުން މި ގެންދަނީ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަނީ މި ތުޅާދޫއަށް ހަމަ ފަހި ގޮތްތަކެއް މި ޕްލޭން ހެދުނީމަ ވެގެން ދާނެ ކަމަށް. ޕްލޭނެއް ހެދުމުގެ މުހިއްމު ކަމަކީ އަޅުގަނޑުމެންގެ މަސައްކަތްތައް ވަކި ގޮތަކަށް ތަރުތީބުވެ ރައްޔިތުންނަށް ލިބެންޖެހޭ އާމްދަނީ މިއޮތް މިނިވަން ރިސޯސްއުން އަޅުގަނޑުމެންނަށް ލިބޭނެ ގޮތް ފަހިކޮށް، އެ ކަންތައްތައް ނިންމަންޖެހޭ ގޮތްތަކެއް އަޅުގަނޑުމެން ނިންމޭނެ ޕްލޭން ހެދިގެން. އަދި އެ ޕްލޭނަށް ފަހުގަ އަޅުގަނޑު ގަބޫލުކުރެވޭ ގޮތުގަ، މި އަޅުގަނޑުމެންގެ މި ހިންގާ ގަވާއިދުގަ އަޅުގަނޑުމެން ލިޔެފައި ރައްޔިތުންގެ ތެރެއިން އެކި އެކި ކޮމިޓީތައް ނަގާފަ، އެ ކޮމިޓީތަކުގެ މަޝްވަރާ، ލަފާޔާ މަޝްވަރާއާ އެއްގޮތްވާ ގޮތުގެ މަތިން ކަމަށް އަޅުގަނޑުމެން މި ޕްލޭން ތަންފީޒު މަރުހަލާ ކުރިއަށް ގެންދާނެ. އެހެންވީމަ މި ކަންތައްތަކަކީ ހުރިހާ ކައުންސިލް މެމްބަރުންނަށް ވެސް މި އެނގެން ޖެހޭނެ ކަންތައްތައް. އަދި މި އަޅުގަނޑާ އެކުގަ ކައުންސިލް މެމްބަރުން ހަމަ އެއް ލެވެލްއެއްގަ މިކަމަށް މި ނަޒަރިއްޔާތު ބަހައްޓައިގެން ކުރިއަށް ގެންދިއުމަކީ އެ މިކަން ހާސިލްވާނެ އެންމެ ފަހި ގޮތްކަމުގަ އަޅުގަނޑު ދެކެނީ އިނގޭތޯ. ދެން މިކަންކަން މި ހަމަ ހަނދުމަކޮށްދެމުން ދެން މި ބައްދަލުވުމުގަ ތިބޭފުޅުން ތި ހޭދަކުރެއްވި ވަގުތަށް ހަމަ ޝުކުރު އަދާކުރަން. އަދި މިއަދު މި ނިންމި ކަންތައްތައް ހަމަ ތަންފީޒުކޮށްދިނުމަށް އެދި ސެކްރެޓަރީ ޖެނެރަލް އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެމުން މިއަދުގެ ބައްދަލުވުން ނިންމާލާނަން. ވަލްޙަމްދުލިއްލާހި، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.